हेलो व्यूअर्स प्रथम आपनालोक सकलोके 74তম স্বাধীনতা দিবসৰ শুভেচ্ছা জ্ঞাপন কৰিলো আৰু আপোনালোকে আজি দিনটো উপভোগ কৰক ফুলাই গৈছে যদিও মুখত মাস্কখন পিন্ধিব আৰু সামাজিক দূৰত্ব মানি চলিব আমি আজি ঘৰতে আছো অকমান ধুনিয়াকৈ সাজি কাচি লৈছো কারণ ইভাগে তো উলাই গলে সোয়ালি স্কুল যাও আগতে বা পেরেড ফিল্ড যাও এবার যাওয়া নাই হওয়া মানে ঘরতে অকমান হাজি কাছে আপনার ওর আহিল নাও ওয়েলকাম টু মাই চ্যানেল ডাংকাসি আর আজি মোর সালীজনীয় স্কুলত 15 আগস্টর কারণে ডান্সর একটা গানের ভিডিও করেছিল আপনার কারে অকমান দেখাও আর আজি দিনটুত কি করলো দেখাও মেবি মই আজি গোটে দিনটো কামখিনি আপোনালোকক দিব নোৱাৰিব পাৰোঁ তেতিয়া মই পাছত আপোনালোকক দিম আহক চাওঁ আৰু মোক কেনেকুৱা লাগিছে কবলৈ নাপাহৰিব দেই প্লিজ কমেণ্ট কৰিব লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবই কৰিব আহক सुरगर से दुनिया वालों बुरी नजर ना हम पे डालो सुनो गौर से दुनिया वालों बुरी नजर ना हम पे डालो चाहे जितना जोर लगा लो सबसे आगे होंगे हिंदुस्तानी सुनो गौर से दुनिया वालों बुरी नजर ना हम पे डालो चाहे जितना जोर लगा लो सबसे आगे होंगे हिंदुस्तानी